హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను ఈరోజు సైన్స్ అండ్ టెక్నాలజీ గురించి ఒక లేటెస్ట్ న్యూస్ మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను. సో రీసెంట్గా నాసా వాళ్ళు ఏం డిస్కవర్ చేశారంటే ఈ సౌండ్ అనేది అర్త్ నుంచి మార్స్కి కంపేర్ చేసినప్పుడు చాలా డిఫరెన్స్ ఉంటుంది. సపోజ్ అర్త్ మీద ఆల్రెడీ మనకు తెలుసు వెలాసిటీ ఆఫ్ సౌండ్ ఎంత 343 మీటర్స్ పర్ సెకండ్. అదే మార్స్ మీద అయితే వాళ్ళు ఏం అబ్జర్వ్ చేశారంటే ఒక పర్సన్ మనకి 60 మీటర్స్ దూరంలో ఉన్నా కూడా మనం మాట్లాడామనుకోండి ఆ సౌండ్ అనేది వాళ్ళకి చాలా చిన్నగా వినిపిస్తుంది అనమాట. సో మనం వాళ్ళతోటి కంప్లీట్ ఇన్ఫర్మేషన్ కన్వే చేయాలి అంటే మనం మైక్రోఫోన్ కానీ హెడ్ ఫోన్స్ కానీ యూజ్ చేయాలి. ఆ డిఫరెన్స్ ఎందుకు వచ్చింది? బికాస్ ఆఫ్ ది వెలాసిటీ ఆఫ్ ది సౌండ్. వెలాసిటీ ఆఫ్ ది సౌండ్ ఆన్ అర్త్ ఈస్ 343 మీటర్స్ పర్ సెకండ్. అదే మార్స్ మీద అయితే ఏమవుతుంది, ఇదేమో 250 హై పిచ్ సౌండ్స్ ఏమో 250 మీటర్స్ పర్ సెకండ్తో ట్రావెల్ చేస్తున్నాయి. అదే లో పిచ్ సౌండ్స్ ఏమో 240 మీటర్స్ పర్ సెకండ్ తోటి. సో దీని మీనింగ్ ఏంటి? సపోజ్ మనం ఒక సౌండ్ మ్యూజిక్ తీసుకున్నాం అనుకోండి. మ్యూజిక్ అంటే మొత్తం కాంబినేషన్ ఆఫ్ డ్రమ్స్ కానీ వయలిన్ అన్ని సౌండ్స్ ఉంటాయి అన్నమాట. అదే ఆ మ్యూజిక్ని మనం మార్స్ మీద ప్లే చేసినట్లయితే హై పిచ్ సౌండ్స్ అన్నీ ఎంత వెలాసిటీ తోటి మూవ్ అవుతున్నాయి? 250 మీటర్స్ పర్ సెకండ్ తోటి. లో పిచ్ సౌండ్స్ అన్నీ 240 మీటర్స్ తోటి పర్ సెకండ్ తోటి మూవ్ అవుతున్నాయి. అందువల్ల ఏంటంటే మనకు హై సౌండ్స్ ఏమో తొందరగా రీచ్ అవుతాయి, లో సౌండ్స్ ఏమో తర్వాత అసలు అది మ్యూజిక్ లానే అనిపించదు. సో రీసెంట్గా వాళ్ళు దీన్ని డిస్కవర్ చేసి దే షేర్డ్ విత్ ఎవ్రీవన్ దిస్ ఈజ్ అబౌట్ ది మార్స్ని మనం రెడ్ ప్లానెట్ కూడా అంటాం. అసలు ఈ డిఫరెన్స్ అనేది ఎందుకు వస్తుంది? అర్త్ మీద ఏమో ఎక్కువ కాన్సన్ట్రేషన్ ఆఫ్ అట్మాస్ఫియర్ వచ్చేసి నైట్రోజన్. అదే మార్స్ మీద వచ్చేసి కార్బన్ డైఆక్సైడ్ ఈజ్ నాట్ క్యారీ ద సౌండ్ వేవ్స్ దట్ మచ్ వెల్. That's why because of that reason we are getting the variation of velocity of the sounds on Earth and on Mars. థ్యాంక్ యూ ఎవరీవన్. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి.